樹旁有個井，井水滿如潮。所謂有情飲水飽，大家埋去飲飽佢啦。梁兄，你睇下，哦，井中現出兩個人，一女一男相歡笑。切，係我哋嚟啫嘛，乜你咁講啊？余兄明明男子漢，因何當我是女嬌兒？係啊，小弟一時心亂眼昏花，誤把蘇眉當苗條。哦，原來係咁。天時尚早，賢弟待余兄再送你一程。謝梁兄。山間好風光，嬌翠亂紅桃芬芳，手牽帝郎，步進觀音廟堂，共拜慈航。觀音有心相看，好意做媒正冤講，請哥哥快跪前，共我雙雙拜堂定聯王。你亂說一通，認真荒誕不應當。一對蘇眉漢，怎可結夫婦啊？分明你心似癲喪。又要怒氣一馬腔，自知講錯不應當，真係對唔住啦，梁兄。哦，唔緊要，賢弟知錯能改，我氣亦平，手足情深當照應。余兄再送你到長平啊，臨別依依神不定，我問兄曾否才平平？你早知余兄未孩分平，如今相問為何情啊？若是梁兄親未定，我願為月老係紅繩。我家九妹尚無郎，正好與兄緣共定。多謝賢弟關心啦。不過靈妹品貌如何，尚未明究竟啊，安能隨便負上聲？佢就係我，係我嘅孖生妹嚟嘅。